హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం డబుల్ బోన్ హెవీ బోన్ ల్యాబ్ పప్పీ అనేది అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీ అనేది ఓన్లీ 1 మేల్ పప్పీ అమ్మకానికైతే ఉంది. ఏజ్ అనేది 40 days. ఈ పప్పీకి సంబంధించిన డీవార్మింగ్ అనేది కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీ అనేది చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక లొకేషన్ అనేది ఆంధ్రప్రదేశ్లో ఉన్న ప్రకాశం డిస్టిక్లో ఒంగోలు అనే ఏరియాలో ఈ పప్పీ అనేది అమ్మకానికైతే ఉంది. ఇక ట్రాన్స్పోర్టేషన్ అనేది ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. అంతేకాకుండా క్యాష్ ఆన్ డెలివరీ అనేది కూడా అవైలబుల్ ఉంది ఫ్రెండ్స్. ఇక పప్పీ యొక్క ప్రైస్ అనేది 13K అనగా 13,000. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైం పాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది. ఈ పప్పీ కనుక మీకు నచ్చినట్లయితే వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. డైరెక్ట్గా ఓనర్కి కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.